어쨌든 자기들로 인해서 아시아 전역에 피해를 줬고, 그 중에 이제 가장 좀 강력하게 그거를 당한 게 중국 학교이죠. 그래서 우리는 이제 당연히 어필을 할 수밖에 없는 거예요. 그래서 참 저 흑제거리인가 저 야스쿠니 생각 흑제거리. 아니 이 사람들 왜 동작동 국립묘지 가서 상표고 저러는데 니들이 무슨 상관이야 라고 이야기를 합니다. 여기서 단순하게 그렇게 이야기를 하는 거죠. 우리는 그런 역사적인 부분을